매년 에어컨 청소 때문에 유튜브에서 이런저런 영상 찾아보시고 셀프 분해를 해야 하나 아니면 업체를 불러야 하나 고민이 있으실 거예요. 오늘 이 영상을 통해 우리 집의 에어컨을 먼저 진단해 보시고 여러분께서 직접 케어해 볼 수 있는 것은 어떤 것이 있는지 확인해 보셨으면 좋겠습니다. 제가 두 가지 경우에 대해서 말씀드렸는데요. 먼저 이 영상을 보시는 분은 우리 집의 에어컨 청소가 과연 필요할까 혹은 아직 안 해도 될까 이 부분일 것 같아요. 방금 알려드린 방법대로 했는데도 여전히 냄새가 나거나 에어컨 날개 안쪽을 비춰봤을 때 검은색 점들이 다닥다닥 붙어 있다면 그건 쉽게 해결할 수 있는 단계를 넘어선 겁니다. 에어컨 안쪽 깊은 곳은 기계를 다 분해해야만 닦을 수 있는데 억지로 뜯다가 기계가 고장 날 수도 있습니다. 이럴 때는 무리하지 말고 에어컨 청소 전문가를 불러야 합니다.